อะไร รู้จักภาษาอังกฤษตัว T ไหม อ่ะ เขียนตัว T โดยที่หัวปากกาห้ามยกจากกระดาษ แล้วก็ห้ามเขียนทับเส้นกัน เขียนได้หนึ่งครั้ง ใช่ เขียนได้หนึ่งครั้ง เออ หัวปากกาห้ามยกจากกระดาษ ห้ามทับเส้น เนี่ย มันทับไปแล้ว เนี่ย ชื่อเห็นบ่ ห้ามทับเส้นน่ะ ห้ามทับเส้น เออ ได้บ่ ชึบ ชึบ เอา ห้ามทับเส้น ชึบ ชึบ หัวปากกาห้ามยกจากกระดาษ หัวเนี่ย เออ อันนี้บ่ได้ยกเลยนี่ มันยังติด หัวปากกา หัวปากกา บ่ได้สิ บ่ได้ เฮ็ดเบิ่งเอา เก่ง มายากลห้ามทับเส้น ห้ามย้อนไปมาสองรอบสามรอบให้ ไอ้โอ้ดิมา ได้วะ โอ้ ผู้ใดสิเฮ็ดได้เนาะ บ่คือ ฮะ อู้ เฮ็ดบ่ได้นะ เออ อุ้ย เป็นไปบ่ได้ดอก ฮะ อย่านะ อย่าเหลี่ยมนะ เนี่ย ชึบ อันนี้บ่ได้ยกปากกา บ่ได้หยังเลย โอ้โห ตัว T บ่ ตัว T บ่ สาธุ เบื่อบอกอยู่ ตัว T บ่ แม่น ตัว T คักๆเลยนี่ IQ 830 เออ เอ 100 สิน เอ 100 สินเถอะ อยากบอกอยู่